بسم الله، الحمد لله، والصلاة والسلام على رسول الله. އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ދުނިޔޭގަ އުޅުއްވިއިރު، ދިމާވެ ބައެއް ހާދިސާތަކާ، އެކަލޭގެފާނާ ސީދާ ދިމާވެފަ ހުރި ކަންކަމަކީ އެއީ އަޅުގަނޑުމެން އޭގެން އެތައް ގިނަގުނަ ފިލާވަޅުތަކެއް ލިބިގެންދާނެ ވަރަށް މުހިއްމު ކަންކަން. އެހެންމަ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ނަފްސުތަކަށް ދިރުން ލިބިގެންދާ ކަމެއް އެއީ، އަޅުގަނޑުމެންގެ އީމާންކަން އިތުރުވެގެންދާ ކަމެއް އެއީ، އަޅުގަނޑުމެން އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތުން މިފަދަ ވާހަކަތައް އަޑުއެހުން. އެހެންކަމުން މިއަދުގެ މި ވާހަކައިގަ ނުވަތަ މިއަދު ދިމާވި ހާދިސާއެއް، އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ ދިމާވި ހާދިސާއެއް ޒިކުރު ކޮށްލާނަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހަކު އެކަލޭގެފާނުގެ ޢިލްމީ މަޖިލިސެއްގަ އިށީނދެވަޑައިގެން އިންނަވަނިކޮށް، މީހަކު އެކަލޭގެފާނުގެ ކުރިފުޅު މަތިން ހިނގާފަ މި ދަނީ. مر رجل على النبي صلى الله عليه وسلم فقال رجل عنده جالس. ދެން އެކަލޭގެފާނު ސުވާލު ކުރައްވަނީ އެކަލޭގެފާނުގެ އަރިހުގަ އިށީނދެ ހުރި މީހެއްގެ ގާތުގަ، މީ ކޮންކަހަލަ މީހެއްހޭ؟ ސުވާލެއް ކުރައްވަނީ، މީ ކޮންކަހަލަ މީހެއްހޭ؟ ނުވަތަ ތިމާ މި މީހާޔާ ބެހޭ ގޮތުން ދެކެނީ ކޮން ގޮތަކަށްހޭ؟ ދެން އޭނަ މި ބުނަނީ، رجل من أشراف الناس. އޭނަޔަކީ މީހުންގެ ތެރެއިން އެންމެ ޝަރަފުވެރި، އެންމެ މާތް މީހުންގެ ތެރެއިން ހިމެނޭ މީހެކޭ. މާނަޔަކީ މީހުން ދެކޭ ގޮތުގަ ވަރަށް ޝަރަފުވެރި، ވަރަށް މަތިވެރި މީހެކޭ އޭނަޔަކީ. هذا والله حري إن خطب أن ينكح. މީނާ ހަމަ ހަގީގަތުގަ ވެސް މީހެއް ނުވަތަ އަންހެނެއް ގާތަށް ގޮސް ކައިވެންޏަށް އެދިއްޖެ ކަމަށް ވަނީނަމަ، ނުވަތަ އަންހެނެއްގެ ބެލެހެއްޓުންތެރިޔާ ގާތަށް ގޮސް ކައިވެންޏަށް އެދިއްޖެ ކަމަށް ވަނީނަމަ، ހަމަ ޔަގީނުން ވެސް ކައިވެނި މީނާ ކުރެވޭނެ. وإن شفع أن يشفع. އަދި ދެމީހަކު ދޭތެރޭގަ މައްސަލަ ޖެހިގެން އޭނާ ޝަފާޢަތްތެރިވާން ތިންވަނަ ފަރާތެއްގެ ގޮތުގަ މެދުވެރިޔަކަށް ވެއްޖެ ކަމަށް ވަނީނަމަ، އޭނާގެ ޝަފާޢަތްތެރިކަން ގަބޫލު ކުރާނެ. فسكت رسول الله صلى الله عليه وسلم. ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަނު ހުންނެވި. ދެން އަނެއްކާވެސް ހަމަ އެކަލޭގެފާނުގެ ކުރިފުޅު މަތިން އެހެން މީހަކު ހިނގާފަ އެބަދޭ. ދެން އެކަލޭގެފާނު އަނެއްކާވެސް ސުވާލު ކޮށްފި، ސުވާލު ކުރައްވައިފި، ما رأيك في هذا؟ މީނަޔާ ބެހޭ ގޮތުން ދެކެނީ ކޮން ގޮތަކަށްހޭ؟ ދެން އޭނާ އަނެއްކާ އޭނާ ޖަވާބުގަ މި ބުނަނީ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ދަންނަވަނީ، يا رسول الله، އޭ ﷲގެ ރަސޫލާ، هذا رجل من فقراء. މީނަޔަކީ މީ މުސްލިމުންގެ ތެރެއިން ފަޤީރުގެ، ނުވަތަ ފަޤީރުންގެ ތެރެއިން މީހެކޭ. މުސްލިމުންގެ ތެރެއިންވާ ފަޤީރުންގެ މީހެކޭ. هذا حري إن خطب أن لا ينكح. އޭނާ ކައިވެނި ކުރަން މީހެއް ގާތަށް އެދިއްޖެ ކަމަށް ވަނީ ނުވަތަ އެދިއްޖެ ކަމަށް ވަނީ ނަމަ، އެކަމެއް އޭނަޔަކަށް ނުވާނެ. وإن شفع أن لا يشفع. އަދި އޭނާ ޝަފާޢަތްތެރިކަމަށް މީހެއްގެ ދެމީހުންގެ ދޭތެރޭގަ ޝަފާޢަތްތެރިވާ މަސައްކަތް ކޮށްފި ކަމަށް ވަނީ ނަމަ، އޭނާގެ ޝަފާޢަތްތެރިކަމެއް ގަބޫލެއް ނުކުރާނެ. وإن قال أن لا يسمع لقوله. އަދި އޭނާ ބަހެއް ބުނެއްޖެ ކަމަށް ވަނީ ނަމަ، އޭނާގެ ބަހެއް ގަބޫލެއް ނުކުރާނެ މީހުންނެއް. މާނަޔަކީ މީހުން ގަބޫލު ކުރާ ގޮތުގަ ވަރަށް ދަށްފެންވަރުގެ އެއްވެސް ކަހަލަ އަގެއް ނެތް މީހެކޭ އޭނަޔަކީ. ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވަނީ، هذا خير من ملء الأرض مثل هذا. މުޅި ދުނިޔޭގަވާ ހުރިހާ އެއްޗެއް ފުރާލުމަށް ފަހުގަ ވެސް މި މީހާގެ ހެޔޮކަން ބޮޑުވެގެން ވެޔޭ. މި މީހާގެ ހެޔޮކަން ބޮޑުވެގެން ވެޔޭ. އެހެންކަމުން މި ޙަދީޘް ބަސްފުޅަށް އަޅުގަނޑުމެން ވިސްނާލައިފި ކަމަށް ވަނީ ނަމަ، ވަރަށް މުހިއްމު ނުކުތާތަކެއް އެބަހުރި. ފުރަތަމަ ކަމަކަށް، މީހުން ދެކޭ ގޮތުގަ އެވެނި މީހަކީ ނުވަތަ މިވެނި މީހަކީ އެއީ ވަރަށް މަތިވެރި މީހެއް ކަމަށް ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެމީހެއްގެ އަގަކީ އެއީ އެއްވެސް އަގެއް ނެތް މީހަކަށް ވެދާނެ. އަދި ހަމަ އެއާއެއްކޮށް މީހުން ދެކޭ ގޮތުގަ އޭނަޔަކީ އެއްވެސް އަގެއް ނެތް މީހެއް ކަމަށް ވަނީ ނަމަ، ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެމީހަކީ ވަރަށް މަތިވެރި ދަރަޖަ ލިބިފައިވާ މީހަކަށް ވެސް ވެދާނެ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ، إن أكرمكم عند الله أتقاكم. ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ މާތް މީހަކީ އެއީ ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ތަޤްވާވެރި މީހާ. ކޮންމެއަކަސް ތަޤްވާވެރިކަން މިވަނީ ހިތުގަ ހަމައެއާއެއްކޮށް ކުރާ ޢަމަލަކާ ތަޤްވާވެރިކަމާ ދިމާވާން ޖެހޭ. އަދި ހަމައެއާއެއްކޮށް އެ ހިތުގަވާ އެ ތަޤްވާވެރިކަން ދެނެވޮޑިގެން ވަނީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން އެބަ އިނގިގެންދޭ. އެހެންކަމުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދެމީހެއްގެ ވާހަކަ މި ބަޔާން ކުރައްވަނީ އޭގެ ތެރެއިން އެކަކަކީ އެއީ އެއްވެސް މީހުންގެ ތެރޭގަ ވަރަށް މަތީ ޝަރަފްވެރި މީހެއްކަމަށް ވިޔަސް އޭނަޔަކީ އެއްވެސް ހެވެއް ނެތް މީހެއްކަން، އަދި ހަމައެއާއެކު އަނެކާޔަކީ އެއީ މީހުން އެއްވެސް ގޮތަކަށް އޭނަ ބުނާ ބަހެއް ގަބޫލު ނުކޮށް، ނުވަތަ އެއްވެސް ގޮތަކަށް އޭނައަކީ އެއްވެސް އަގެއް ނެތް މީހެއް ކަމަށް ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ނުވަތަ ދުނިޔޭގަ ވާ ހުރިހާ އެއްޗަކަށްވުރެން ވެސް ހެޔޮވެގެން ވާ މީހެއްކަން އޭނާޔަކީ. ދެވަނަ ޙަދީޘް ބަސްފުޅަކީ އެއީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ ޣައިބުގަ ވާ ކަމެއްގެ ވާހަކަ، احتجت الجنة والنار فقالت النار. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ސުވަރުގެޔާ ނަރަކަ ދެބަސްވުމަކަށް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޝަކުވާ ދެންނެވިއޭ. ޝަކުވާ ދެންނެވިއޭ މީ ޣައިބުގަ ވާ ކަމެއް، އަދި އޭގެ ކައިފިއްޔަތެއް އެއީ ކިހިނެއް ވާ ކަމެއް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭ. އަޅުގަނޑުމެންނަށް އޮތީ އީމާންވުން. އެއީ ސުވަރުގެޔާ ނަރަކަ ހަގީގަތުގައި ޢިލްމުވެރިން ވިދާޅުވަނީ މި ވާހަކައިގަ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކޮށްދެއްވަނީ ހަމަ ހަގީގަތުގައި ޝަކުވާ ދަންނަވާ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ކޮން ކަމަކާ ބެހޭގޮތުންތޯ މި ޝަކުވާ ދަންނަވަނީ؟ فقالت النار في الجبارون والمتكبرون. ނަރަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދަންނަވަނީ ތިމަންނަގެ ތެރެއަށް ވަންނަނީ ބޮޑާވާ މީހުންނާ އަދި ޖައްބާރުންނޭ، ގަދަފަދަކަން ދައްކާ މީހުންނޭ، އަދި وقالت الجنة، އަދި ސުވަރުގެ ޝަކުވާ މި ދަންނަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ތިމަންނަގެ ތެރެއަށް މި ވަންނަނީ ضعفاء الناس ومساكينهم، މީހުންގެ ތެރޭގަ އެންމެ ބަލިކަށި މީހުންނާ އަދި މިސްކީނުންތަކެއް. މިސްކީނުންތަކެއް، ފަޤީރުންނާ މިސްކީނުންނޭ. މާނަޔަކީ އަބަދުވެސް އެންމެ ދަށްފަންތީގެ މީހުންނޭ. ނަމަވެސް އަޅުގަނޑުމެން އެބަ އެނގިގެންދޭ މުއްސަދިންނަކީ ވެސް ހަމަ ސުވަރުގެ ވަންތަވެރިންނަށް ނުވަތަ ވެދާނެ ބައެއް. މުއްސަދިންނަކީ ވެސް ހަމަ ސުވަރުގެ ވަންތަވެރިންނަށް ވެދާނެ ބައެއް. ކޮންމެއަކަސް މި ދެކަމާ ބެހޭގޮތުން ނުވަތަ މި ދެކަމަށްޓަކާ ސުވަރުގެއާ ނަރަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޝަކުވާ ދަންނަވަނީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ބަސް ވަޙީ ކުރައްވަނީ، إنك الجنة رحمتي أرحم بك من أشاء. ހަމަކަށަވަރުން ތިބާތީ ސުވަރުގެޔޭ، ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރެއްވި އަޅަކަށް ރަޙްމަތް ދެއްވާ ހުށީމޭ ނުވަތަ ރަޙްމަތް ލައްވާ ހުށީމޭ ތިބާ މެދުވެރިކޮށް، وإنك النار عذابي أعذب بك من أشاء. އަދި ތިބާތީ ނަރަކައޭ، ތިބާ ތިމަން ރަސްކަލާނގެ އިރާދަ ކުރެއްވި އަޅަކަށް ޢަޒާބު ދެއްވާ ހުށީމޭ ތިބާ މެދުވެރިކޮށް، ولكليكما علي ملؤها. އަދި ތިޔަ ދެތަން ވެސް ތިމަން ރަސްކަލާނގެ ފުރާލައްވާ ހުށީމޭ. ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައިވެސް ވަޙީ ކުރައްވާފަވޭ، لأملأن جهنم من الجنة والناس أجمعين. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ނަރަކަ ފުރާލައްވާ ހުށީމޭ ޖިންނީންނާ އަދި އިންސާނުން އެކުގަ. ކޮންމެއަކަސް މި ދެތަން ފުރިގެން ދާކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. ނަމަވެސް އެ ފުރިގެން ދާ ގޮތް ތަފާތު. އެހެން ޙަދީޘް ބަސްފުޅެއްގެ މާނައިގަ އައިސްފަވޭ، ސުވަރުގޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގެ ވަންތަވެރިން ވެއްދެވުމަށްފަހުގަ، އެތަނުގަ ވާ ހުސް ޖާގަ، އެތަން ހުސް ޖާގައެއް އޮތުމަށްފަހުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އަޅުންތަކެއް، އިތުރު އަޅުންތަކެއް އުފައްދަވާ، އެ ސުވަރުގޭގަ ލައްވާނެ ކަމަށް. އެފަދައިން އެ ސުވަރުގެ ފުރާލައްވާ ކަމަށް ވަނީ. އަދި ހަމައެއާއެއްކޮށް ނަރަކަޔަށް ވަންނަ އެންމެން ވަނުމަށްފަހުގަ ނަރަކަ ބުނާނެ ކަމަށް، هل من مزيد، ތިމަންނަ ދެން އިތުރަށް ވަންނާނެ މީހަކު އެބަހުރިހޭ، އިތުރަށް ވަންނާނެ މީހަކު އެބަހުރިހޭ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފައިންޕުޅުން ނަރަކައިގެ މައްޗަށް ފައިންޕުޅު އަރުއްވާލުމަށްފަހުގަ އެ ނަރަކަ ކުޑަވެގެން ދާނެ ކަމަށް، އަދި ކުޑަވުމަށްފަހުގަ އެ ނަރަކަ އެއްކޮށް ފުރިގެން ދާނީ ގޮތަކީ އެއީ ކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިވަނީ ބަޔާންކޮށްދެއްވާފަ. ކޮންމެއަކަސް މީ ކުރިންވެސް ދެންނެވި ފަދައިން ޣައިބުގަ ވާ ކަމެއް. އަދި ހަމަ އެއާއެއްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތުގެ ތަނަވަސްކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ އެއްކޮށް ކޮންމެ އަޅަކަށްވެސް ސުވަރުގެ ލިބިގެން މިދަނީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުލުވެރިކަމުން ކޮންމެ އަޅަކުވެސް ނަރަކަޔަށް ވަންނަންޖެހޭ އަޅަކު ނަރަކަޔަށް ވަންނަން ޖެހެނީ. ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ސުވަރުގެ ވަންތަވެރިން ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.